여기는 울산 대왕암입니다 풍경소리 불러보겠습니다 바람아 바람아 내 가슴을 때려다오 수천도의 무 가마 속에 내 영혼이 닿을 때 온몸을 떨며 소리쳐 불러던 당신 절반은 나의 영혼 절반은 바람이요 나의 숙명 기다리며 바람아 바람아 내 가슴을 쳤어 나를 나를 울게 해다오 노래는 마음을 치유합니다 지금 자연 바람으로 바샤 지금 목뼈 다쳤는데 에다가 바람을 많이 이었습니다 자연으로 치유하고 있습니다 절반은 나의 영혼 절반은 바람이요 나의 숙명 기다리며 바람아 바람아 내 가슴을 쳤어 내 가슴을 쳤어 나는 나를 울게 해다오 건강하시고 행복하세요 사랑합니다 사랑합니다